พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม ก็ได้เดินทางไปใช้สิทธิ์ลงคะแนนเสียงเลือกตั้งล่วงหน้าสมาชิกสภาผู้แทนราษฎรในพื้นที่ของจังหวัดนครพนม พร้อมมีการติดตามกำกับดูแลการจัดการเลือกตั้งล่วงหน้า โดยบรรยากาศโดยรวมก็เป็นไปด้วยความเรียบร้อยและก็คึกคัก มีประชาชนทยอยเดินทางมาใช้สิทธิ์อย่างต่อเนื่อง ตั้งแต่เริ่มเปิดหีบลงคะแนน สะท้อนถึงความตื่นโตและก็การมีส่วนร่วมทางการเมืองของประชาชนในพื้นที่ โดยทางผู้ว่าราชการจังหวัดนครพนมก็ได้กำชับเจ้าหน้าที่วางโตเป็นกลางทางการเมือง ดูแลความเรียบร้อยของหน่วยเลือกตั้ง โดยบูรณาการความร่วมมือกับฝ่ายปกครอง ตำรวจ กอรมน จังหวัดนครพนม และก็หน่วยงานที่เกี่ยวข้องดูแลความปลอดภัยอย่างเข้มงวด เบื้องต้นก็ยังบ่พบการกระทำผิดกฎหมาย โดยผู้ลงทะเบียนเลือกตั้งล่วงหน้าก็สามารถใช้สิทธิ์ได้ตั้งแต่ 8 โมงฮอด 5 โมงแลง จังหวัดนครพนมก็มีการจัดหน่วยเลือกตั้งล่วงหน้าเจ็ดแห่งนำกัน กระจายตามอำเภอต่างๆ เพื่ออำนวยความสะดวกแก่ผู้มีสิทธิ์เลือกตั้ง และก็เจ้าหน้าที่ประจำหน่วยประชาสัมพันธ์ ให้เตรียมหลักฐานแสดงโต บ่ว่าจะเป็นบัตรประจำตัวประชาชน เอกสารราชการที่มีเลข 13 หลัก และก็แอปพลิเคชันไทยดีค่ะ